บ่ได้ไปกวดเบิ่งจักเทื่อเนาะ ยังเป็นกระดูกทับเส้นหรือหยังจักอย่างพี่น้องเนาะ บ่ได้ตรวจคือว่าแล้วเงินคำกำแก้วเนาะ อะไรวะ คันไปกวดไปคือ บ่ธรรมดาได้ เกินได้กวดเทื่อหนึ่งบ่ธรรมดา ระดับ 2 ล้านพู้นแหล้ว กวดเทื่อหนึ่งอะนะ บ่ธรรมดา ค่าใช้จ่าย กินคนละเทื่อบ่ กินข้าวน่ะ เฮ็ดกินเว้นบ่บัดนี้ ว่าสิไปหาหน่อไม้บ่ได้ไปบ่ บ่ได้ไปซ้ำ กำฝนตกเมื่อคืนนี้เด้ ซ้ำเลยบ่ได้ไปนา เออ ไปเปรมก็เลยไปนะ โอ้ ได้ยินว่าสิไปหาหน่อไม้พี่น้องเนาะ วานนี้นะ พี่น้อง สบายดี พี่น้อง สบายดี มื้อนี้บ่าวลิสิลงพุ้นละ ลงไปสวรรค์เนาะ ก็เลยมาแวะนี่ก่อน บ่าวบอสจะลาเฮ็ดหยังพี่น้องเนาะ แล้วบ่ คุณอีกแล้วบ่นี่ก็ได้ บ่าวบอสจะเฮ็ดหยัง เป็นอะไรล่ะ ผีเข้าเจ้าชูนอีกแล้วบ่ ไผ เจ้า สบายดี จังได๋นั่งตัดคลิป เออ แล้วว่าผีเข้าแล้ว บ่าวจ้อยโทรตามเด้เนี่ย ไปแล้ว ข้อยสิพาเจ้าไปสวรรค์ได้มื้อนี้ เออ ไปก็ไปแล้วไป เออ ข้อยถ่ายจบคลิปนี้พอดี เด้อ จนวันนี้น้ำมันเติมแล้ว บ่าวลิกก็ได้พี่น้องเอ้ย ดีจ้ะ เดี๋ยวอ้ายชาวเทืองกัน ไผขุดอันน้ำออกอันนี้ เจ้าบ่ขุด เออ เจ้ามาคืนนี่บ่ พายุ บ่ ตอนฝนตกยังอยู่ ยังอยู่ พายุถล่มบ่ แม่น โอ้ ลมแฮงนี่เมื่อคืนนี่ น้ำตัว คิดว่าเฮือนนี่จะไปเลยเด้ ฝนตกแฮงเติบบ่ แฮงแล้ว เอาแล้ว แฮงนี่เมื่อคืนนี่นะ น้ำเต็มเบิดนี่ ก็เลยฝนหยุดจังนั้นแล้วก็ขุดคลองให้น้ำไหลลง เออ มันจะได้แห้ง นี่เนาะ นี่ ขุดกลางคืนเลย บ่มีอันดินมาสอกเนาะ จักหล่นหนึ่ง โอ้ มันไหลเข้าเฮือนเจ้าติสอก สิมันไหลลงเฮือนน้องแตพุ้นแหละ เฮ้ยได มันบ่ไปทางนั้น มันมาอังอยู่แถวนี้ เพราะว่าเขาป้านไว้เด้ แต่เจ้าป้านไหลลงพุ้นบ่ แม่น ไหลลงอยู่บ่คืนนี้ ไหลลง เออ เต็มเบิดบ่แถวนี้ เต็มเบิด แต่ว่าตัวนี้นี่มันสูงแล้ว ตัวนี้มันบ่ไหลนี่ มันบ่เข้าตัวนี้เนาะ แต่เก่ามันสิอังอยู่หั่นน้ำ แม่น พระเจ้าถมแล้วมันบ่นั่นบัดนี้ ทางนี้ก็ไหลมาทางนี้ ทางนี้ก็ไหลมา ทางนี้ก็ไหลมา อ๋อ กินแล้วบ่ข้าวนะ ทุกคนก็ไหลมา เจ้านะ กินแล้ว ได้ทื่นกับหยังล่ะ ฮะ ได้ทื่นข้าวหยัง ต้มไข่บ่ บ่ กินนี่หนังเค็ม หนังเค็ม กินหนังเค็มก็ได้ รถไถเจ้าบ่นี่ แม่น เออ ไปเบิ่ง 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 เจ้าซื้อมือสองบ่ ซื้อมือสอง เท่าไหร่ล่ะเจ้าซื้อมือสอง ประมาณ 20,000 กว่า เออ 20,000 กว่า เดี๋ยวนี้ก็สิประมาณ 20 ล้าน ระวังเด้อ ระวังลื่นเด้อ เออ บ่เป็นหยังดอก ยังใช้ได้อยู่ตินี่ ใช้ได้ เออ ใช้ได้อยู่เนาะ ใช้ได้ แต่กี้ เพราะมันบ่มี แต่กี้มันมีครบเบิด แต่กี้มีม็อกมีหยังบ่ มีม็อกมีหยัง ไปได้ ไปไฮ่ไปนาไปได้ บัดนี้ เออ น้องเคยไปแก่พืชแก่ไม้ มันหัก หักครึ่งทาง หักครึ่งทาง มันเหลือแต่นี่บัดนี้ เหลือตั้งแต่นั้น ยังบ่ได้เฮ็ดใช่ไหม โครงนั่นเนาะ มันเป็นโครง โครงอีหยังล่ะ โครงสร้างดาว โครงไอ้นั่น โครงลิงลม โครง แท้ได้รุ่นนี้ตะกี้ฮะ ใส่กำเลี้ยวมันบ่ขาด ก็สิแท้นี่ เออ เพราะว่าใส่กำเลี้ยวมันเล็กเด้นี่ ถ้าจะมันดังนะ ไอ้เกียร์มันอยู่ในอยู่พุ้น จักนี่ของไต้หวันบ่จัก จักฮะ แม่น บ่ฮู้มันจะเป็นยี่ห้อหยัง คูโบต้าบ่หรือบ่แม่น น่าจะคูโบต้าบ่ ฮะ โกลเด้นบ่ โกลเด้นโบบ่ แม่น โอ้ เจ้าซื้อมาบัดสภาพมันบ่แบบนี้เนาะ มันก็งามกว่านี้ แบบนี้มันดีกว่านะ เออ อันนี้ก็ยังดีเบิด มีม็อกมีมันก็ใช้ได้อยู่ แต่กี้น่ะบ่ แม่น กี้น่ะมันม็อกแม็กมันติดได้ ได้เบิด น้องเคยไปแก่ไม้ แก่ไม้ อยู่ทาง มันก็เลยแบบใช้น้ำหนักเกินมัน หรือว่าแบบเฮ็ดคือแบบอันนั้นนี่นะ ต้นขุมต้นหยังไป มันเฮ็ดไปบูดงบูป่าไป ใส่เกินน้ำหนัก มันหักครึ่งทางก็มี มันหักตามทาง แม่น ว่าจะเฮ็ดม็อกใหม่แต่ยังบ่ทันเฮ็ด ม็อกรถ เพราะว่ายังบ่มีแนวแก้เนาะ เจ้าจะขับได้ใช่บ่ สมมุติว่า ฮะ เจ้าเองนะสิขับได้ใช่บ่ พอแล้ว ให้หลาน อย่าให้หลานแก่ไปหันไปนี่นะ หลานแก่ไม้แก่หยัง แก่ข้าวแก่หยัง ตัวนี้ก็เป่านี่ก่อน พุ้นละ จนกว่า เออ มันก็ยังใช้ดีอยู่เนาะ ถ้ามันมีม็อกเนาะ ใช้ได้ มันบ่มีม็อกซื่อๆ พี่น้อง ความหมายนะ มันก็เลยใช้บ่ได้ แต่โครงมันนี่มันดังนะ ดังแคกๆ บ่ มันดังแคกๆๆ เวลาไปฮะ โครงมันอันนั้นแหละ มันโหลแล้วเนาะ มันโหลแล้วมัน โครงรุ่นเก่าเด้ รถรุ่นนี้ แม่น โครงรุ่นเก่าตัวนี้นะ บ่คือโครงรุ่นใหม่ ดีๆๆ เจ้าเนาะ เป่งน้ำนี่นี่เนาะ แม่น พี่น้อง เราเป่งน้ำนี่ เออ ประมาณ 8 โมง 9 โมงนี่แหละ 8 โมง 9 โมง กลางคืนน่ะบ่ กลางคืน เจ้านอนไส นอนล่างบ่ หรือนอนเทิง เมื่อคืนนี่มื้อนอนอยู่พุ้น อยู่เฮือนในเช้า แต่เก่าน่ะนอนล่าง แต่เก่านอนอยู่นี่ นอนอยู่นี่สองคืน เมื่อคืนว่าสินอน ยุงบ่ขบบ่ หรือมีมุ้งอยู่น่ะ มุ้งมีอยู่เนาะ กางมุ้งแล้วนอนเลย แม่น ลมพัดแล้ว ก็พอนอนอยู่เนาะ คืนกันเนาะ พอนอน เพราะว่ามันลมมันผ่านนะนะ ลมมันพัดมัน อากาศมันดีเนาะ เฮาบ่ต้องการพัดลมหั้นแหละ เออ แม่น ซุมื้อนี้ก็อากาศค่อนข้างสิร้อนแน่ ไป นั่งอยู่ นั่งอยู่ อ๋อ เดี๋ยวนั่งอยู่พุ้นก็ได้ สัมภาษณ์ลาวพี่น้องเนาะ เรื่องราวต่างๆ นี่เครื่องลาวก็อยู่อันนั้นพี่น้องเนาะ ลาวก็เฮ็ดอยู่เฮ็ดกินให้ลูกให้เต้าลาวหั้นแหละ ของแนวอันนั้นเฮ้ยพี่น้อง คน แม่นบ่ แม่นบ่แม่ บ่มีผู้นำเนาะ อาศัยอ้ายผู้ไปหาเงินอยู่ไทย ก็พอดีอ้ายก็กลับมา อ้ายก็กลับมาแล้วบัดนี้นะ กลับมาแล้ว มาไม่ขาดตัว แต่กี้ผัวลาวน่ะ อันนั้น ค่อนข้างจะบ่นั่นเนาะ ผัวลาวเนาะ นี่ ลาจูเป แบบว่าผัวลาวน่ะเป็นคนกระยอกกระแยกด้วยในนิดนึงอะนะ ตะกี้เนาะ ก็เลยปะกัน เออ เวียกงานบ่เฮ็ดบ่สร้าง นอนสองมื้อสามมื้อก็นอนอยู่หั่น เรื่องบ่การงานบ่เฮ็ดว่าซั่นซะเนาะ ใครอยู่น้องเจ้า ลาวเลือกลูกลาว ลาวบ่เลือกผัว เดี๋ยวลาวแพงลูกลาวเด้ บางคนนี่เขาเลือกผัว ถึงเวลากินแล้วก็ลุกมา บ่ได้กินแล้วก็ฮ้ายเลย ตีลูกตีเต้านะ อดบ่ได้ น้องสาวเจ้าก็เลยเลิก เจ้าก็พื้นบ่บาดนี้ ดีใจแล้วเลิกได้เนาะ เลิกได้คนไปน่ะเนาะ แม่น ข้อยสั่งให้ปะเลย เจ้าให้ปะบ่ ข้อยนี่แหละสั่งให้ปะเลย คันเป็นแบบนี้ เป็นแบบนี้นะ ตีลูกตีเต้าเนาะ แม่น บ่มักที่สุดก็แม่นมักตีลูกตีเต้าเนี่ยบ่ มันแบบว่า ถือว่ามันมีครอบมีครัวแล้ว มันก็ซ้ำบ่มี ยังบ่วิดเฮาคือเก่านะ มัน แล้วเฮาผู้เป็นอ้ายแล้วมันบ่อยากสบายใจหั้นนะ คันเป็นแบบนี้หั้นนะ กับลูกกับหลานเฮา กับน้องกับนุ่งเฮานะ เฮาอยากมี ว่าอยากให้มันมีครอบมีครัว แบบดูแลให้มันถูกต้องฮักแพงก่อน เขาบอกว่าสิบ่ผิดก็ผิดอยู่ มันก็ธรรมดานะ อันนี้มันเกินโพด ลูกเมียเจ็บไข้แล้วผัวบ่ได้สนใจ นอนอย่างเดียว อันนี้ข้อยบ่ได้ว่าเอาในหลายคนนะ เขาก็เห็นนะ หลายคนเนาะ จนชาวบ้านเขาพุ้นมาไปโรงหมอ โรงหมอไปนำพุ้น ไปสักยาไปนำพุ้น มันยังนอนอยู่ เจ้าอยู่ไทยแหละได้ยินแต่ข่าวบ่ดี นั่นแหละ เนาะ เกิดมาแล้วจักไปสังพยาอยู่ครับ โอ้ย สมพัด เจ้าได้ยินเรื่องบ่ดีแล้วเจ้าละเลย โอ้ย พอเลิกได้ก็เลิกได้น้องเอ้ย บ่เจ้าว่า แม่น เรื่องอื่นน่ะพอทนอยู่ แต่ว่า มันเวลาเมามาแล้วฮ้ายลูกฮ้ายเต้านี่นะ ตัวนี้มัน แม่น รับบ่ได้ เป็นข้อยเองก็รับบ่ได้คือกัน มันนี่มันเกินความอดทนแล้ว เฮาผู้เป็นอ้ายนี่ เฮาก็บ่อยากให้เขาปะเขาเลิกกันดอก บ่อยากให้เขาปะเขาถิ่มกันดอก แต่นี่มันเกินความอดทนของเฮาแหละ เฮาผู้เป็นอ้ายนะ เฮาเมื่อย มองดูแต่ละมื้อ มันเป็นจั่งใด แต่ละมื้อมันเป็นจั่งใด แม่นเฮาสิ โอ้ มันมีครอบมีครัวแล้ว เฮาสิปะ ปล่อยปะละเลยบ่ได้ เฮาต้องเบิ่งเหตุผลของเขา ตัวมันผิดมันถูก มันผิดเฮาก็ว่าไปตามผิด มันถูกเฮาก็ว่าตามถูก ผิดก็ว่าตามผิด ถูกก็ว่าตามถูก แม่น เฮ็ดได้ซะเนาะ ผัวสองคนนั่น เบิ่งจะตายแบบเดียวกันเลย บ่ได้เรื่องจักคน ทำอิดก็ดี หลังๆ มาก็อันนั้นแหละเนาะ ไปทางใหม่นั่นแหละ ตอนแรกก็ดี หลังๆ มาแล้ว เอาเป็นแล้วบัดนี้ ย้อนข้อยบ่อยากให้มีปัญหากับมันนั่นแหละ ตะกี้มันอยู่กับผัวเก่า มันอยู่บ้านนั่น อันนั้นได้ บ้านนิคมฮะ นิคมบ่ ยังอยู่นำเขาตอนนั้นน่ะ อันนั้นอยู่บ้านใดนะตะกี้ บ้านนิคม เนี่ย ใกล้ๆ นี่ แม่น ย้อนผิดกันไว้ซี่แหละ ตีกันอึกทึกอึกนอง อย่าด่ากันเช้าด่าแลง ก็เลยทนบ่ไหว ข้อยคิดสงสารน้อง ข้อยขายดินอยู่พุ้น มาเอาเงินมาพุ้น มาซื้อดินอยู่คันสาวงามนี่ ให้น้องอยู่ได้ ความดูแลของน้อง เลยอยู่ได้ฮอดมื้อนี้ เฮ็ดเฮือนแล้ว ก็ซื้อไม้ซื้อหยังเฮ็ดเฮือนแล้ว ข้อยก็หนีไปไทย ซื้อโทรศัพท์ พัดลม ของใช้ของหยัง ปะไว้ให้น้อง อันนี้อยู่ไปไทย อยู่กับแม่เฒ่างามก็พอเจ้าสบายใจเนาะ แม่น ไปไทยประมาณว่า 2 เดือน 3 เดือน ได้ยินข่าวว่าทางนี้เอาผัวแล้ว ว่าผัวก็อย่า แล้วแต่ว่าติ คิดว่าเขาจะถูกต้องปรองดองกัน มันก็ตอนแรกมันก็คือจะเว้าหั่นแหละ มันก็ดี สุดท้ายหลังๆ มาแล้ว เอาเด้อบัดนี้ ไปทางบ่ถูกแล้ว ไปทางใหม่ล่ะ ก็เลยขายนะหั่น มาซื้ออยู่พี้อีก มาเฮือนอยู่หั่น มาปลูกอยู่นี่ ขายเฮือนหั่นมาปลูกอยู่นี่ เฮือนเก่า อันนี้มันเงินก็ทั้งนั้นเลยนี่ เฮ็ดให้น้องนะ มันก็ท่องสังกะสีเก่านี่ที่มาออกมาน่ะ แม่นเบิด อยากให้มันอยู่เย็นเป็นสุข อยากให้มันสบายในจิตในใจของมันน่ะนะ อยากให้มันมีชีวิตชีวาตามใจมัน บ่อยากให้เขาเฮ็ดกับมัน ในลูกมันใหญ่แล้วก็ ใครแน่ดอกเด้ สบายใจ สบายใจเวลาเจอลูกมันใหญ่ล่ะ มันแบบว่า มันแบบ เฮาอยากใช้งานใช้หยังก็ให้เขา บอกเขา แนะนำให้เขาเฮ็ด เออ ก็สมควรอยู่เนาะ เออ เจ้าก็สู้อีหลี เจ้าก็ได้ เฮาก็เห็นเจ้าสู้อยู่ เฮาก็พยายามถ่ายเจ้า บางเทื่อ เอ้า โอเค อ้าย เออ จังใดก็อยู่ดี โอเค แฮง สบายดี เอาเฮ็ดเวียกเฮ็ดการ เจ้าอย่าเฮ็ดหนักหลายเด้อ แนวใดก็ได้ โดย โดย อ๋อ ดีใจ ดีใจ ฮักแพงกันกับน้องนุ่ง พี่เจ้าพี่น้อง เบิ่งเอื้อยเทือง จักลาวเฮ็ดหยัง ไปได้ สิจบคลิปแล้วเด้ เฮ็ดหยังเอื้อยเทือง สบายดี ต้มหยังล่ะ สิทอดเนื้อหมู เอ้า บ่มีกระทะเนาะ เออ เนื้อหมูมาแต่ไสนี่ บ่าวแสนซื้อ เออ บ่าวแสนซื้อมาแต่มื้อนั้นน่ะบ่ โดย เทไว้ได้จังบ่เน่านะ ฝากตู้เขา ตู้ไผล่ะ ไอ้หมานบ่ เออ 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 เดี๋ยวสิทอด น้ำมันทอดไข่ตินี่ โดย น้ำมันทอดไข่แล้วจะเอามาทอดเนื้อหมูนำ เออ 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 ดี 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 พี่น้อง โอ้ เฮ็ดเฮือนครัวน้อยก็คักทั้งม่วนเด้นี่ ย้ายมาอยู่นี่ก็ เออ พี่น้อง ซี้นหมูแล้ว แล้วเตรียมสิ อันนั้น โอ้ย บักหล่าน้อยมันได้กินซี้นหมูแล้วบาดนี้ อ้าย เจ้าก็กินได้บ่ซี้นหมู บ่กินไข่นะ กินบ่ได้ไข่ ปลาดุกบ่หรือว่าใด เจ็บเส้นบ่ ลาวบ่ได้บอกว่าลาวเป็นอิหยัง บ่ได้ไปกวดเบิ่งจักเทื่อเนาะ จะเป็นกระดูกทับเส้นหรืออิหยังจักอย่างพี่น้องเนาะ บ่ได้กวดคือว่าแหละ เงินคำกำแก้วเนาะ ทำไมว่าคันไปกวดก็คือ บ่ธรรมดาได้ เกินได้กวดเทื่อหนึ่งบ่ธรรมดา ระดับ 2 ล้านพู้นแหล้ว กวดเทื่อหนึ่งอะนะ บ่ธรรมดา ค่าใช้จ่าย กินคนละเทื่อบ่ กินข้าวน่ะ เฮ็ดกินเว้นบ่บัดนี้ ว่าสิไปหาหน่อไม้บ่ได้ไปบ่ บ่ได้ไปซ้ำ กำสะตกเมื่อคืนนี้เด้ ซ้ำบ่ได้ไปนา เออ ไปเปรมก็เลยไปนะ โอ้ ได้ยินว่าสิไปหาหน่อไม้พี่น้องเนาะ วานนี้นะ ถ้าเพิ่นเว้ากัน ข้อยเลยว่า เอ้ย เทื่องไปหาหน่อไม้แล้วบ่ ว่าข้อยว่า เพิ่นบ่ได้ไปจ้อย ฝนตกเฮ้ยเนาะ ไปไกลเนาะ คันสิย่างไปกันเนาะ เนี่ย คันย่างไปก็ มันสิฮอดดงกระเตียวแล้วเนาะ พุ้นบ่ ไปดงทุ่มพุ้น ลัดไปทางพุ้นบ่ ไปทางคำกบนี่เด้ ลัดไปคำกบ แล้วก็ผ่านดงกระเตียวไปอีกบ่ บ่ บ่ได้ผ่านดงกระเตียว มันมีเส้นทาง เออ ทางห้วยเชียงดาน เออ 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 ทางบ้านแก้งอันนั้นพุ้นเนาะ บ้านนี่แถวนะ มันบ้านมีแก้งนะ เออ บ่จักคือ บ่ บ้านน้อยๆนะ บ้านนั้นฮะ จักอยู่ทางใด คนไปเอาเมียอยู่หั่น บ้านข้อยผู้หนึ่ง โอ้ ไปปัดไกลแถวนี้มันบ่มีเนาะ บ่มีแถว แล้วมันบ่มีรถเองพี่น้องเนาะ คันมีรถเองนะ ขี่เป็นอยู่บ่รถ เป็น มันบ่มีรถเองเนาะ พอจะได้ ได้ไปนำ ขี่ไปหาหน่อไม้มา แล้วพอได้เฮ็ดเป็นถุงเป็นถุงแล้วขาย คือยามแล้ง ยามมันอึดแน่ก็ได้ คือยามมันอึดแน่ คนขายหลายอยู่เด้แถวบ้านเจ้า พวกไปหานะ เออ เอา ดี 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 ลุย ลุย ข้อยสิไปสวรรค์ก่อนมื้อนี้ จะเรื่องอะไรแล้วสิมาแวะตอนแลงๆ คันได้มา เด้อ โดย สบายดี โอเค พี่น้องเนาะ นี่แหละเอื้อยเทืองเนาะ เอา เดี๋ยวเบาลิสิเอิ้นบ่าวบอสก่อนบัดนี้เนาะ สิเอิ้นบ่าวบอสละไปสวรรค์ นัดบ่าวจ้อยไว้แล้ว สิลงสวรรค์ ลงไปเขตบ่าวพามี พี่น้องเอ้ยเนาะ สบายดีเบิดสู่ผู้สู่คนเด้อ พี่น้องเด้อ เนาะ สบายดี